ఫ్రెండ్స్, ఇది పోకో F5. ఇది మే 9వ తారీఖు పోకో అయితే ఇండియాలో లాంచ్ చేస్తుంది. ఈ వీడియోలో మనం దీని అన్బాక్సింగ్ అండ్ ఫస్ట్ ఇంప్రెషన్ అయితే చూద్దాం. దీని ప్రైస్ అయితే తెలియదు మనకు. ప్రజెంట్ ప్రైస్ మే 9వ తారీఖు వీళ్ళు అనౌన్స్ చేస్తారు. దీని ప్రైస్ అరౌండ్ 30,000 అట్లా పెట్టవచ్చు. నాకు తెలిసి దీని స్పెసిఫికేషన్, దీని పర్ఫార్మెన్స్ చూస్తే నాకు అట్లనే అనిపించింది. చూద్దాం, మే 9 ప్రైస్ తెలుస్తుంది. కింద డిస్క్రిప్షన్ ప్రొవైడ్ చేస్తే అక్కడ నుంచి మీరు చెక్ చేయొచ్చు. వీడియో అదే రోజు లైవ్కి వస్తుంది మీకు. అండ్ వీళ్ళు చెప్తున్న ప్రకారం అయితే వీళ్ళు ఈ ఫోన్ని పోకో F1 లాగా దాని అంత బాగా తెచ్చారు, ఇంకా అట్లా తీసుకొస్తామని చెప్పేసి చెప్తున్నారు. అండ్ దీని ఫస్ట్ బాక్స్ చూస్తే మాత్రం బాక్స్ మీకు నార్మల్ పోకో బాక్స్ లాగా ఉంది, బ్లాక్ అండ్ పసుపు కలర్ లో. అండ్ బాక్స్ లోపల కంటెంట్ చూస్తే మొబైల్ ఫోన్ తో పాటు మీకు కొన్ని డాక్యుమెంట్స్ ప్రొవైడ్ చేస్తున్నారు. సిమ్ ఇజెక్టర్ పిన్ ఉంది, కేస్ కూడా ఇస్తున్నారు. క్లియర్ కేస్ ఇది. సో ఇది మీకు కేస్ ఫోన్ కేసినా కానీ ఫోన్ అయితే మీకు బాగానే కనిపిస్తుంది. అండ్ 67 వాట్ ఛార్జర్ బాక్స్ లో ప్రొవైడ్ చేస్తున్నారు. Type-C కేబుల్ ఉంది. ఇవి మీకు బాక్స్ లో వచ్చే కంటెంట్స్ అయితే. ఫిజికల్ ఓవర్ గురించి మాట్లాడుకుంటే రైట్ సైడ్ మీకు పవర్ బటన్, ఫింగర్ ప్రింట్ సెన్సార్ రెండు ఒకటే. అండ్ వాల్యూమ్ అప్ డౌన్ బటన్స్ ఉన్నాయి. లెఫ్ట్ సైడ్ ఏమీ లేవు. బాటమ్ లో చూసుకుంటే స్పీకర్ ఉంది, Type-C పోర్ట్ ఉంది. అండ్ ప్రైమరీ మైక్రోఫోన్ ఉంది, సిమ్ ట్రే ఉంది. ట్రే వచ్చేసరికి మీకు ఇది డ్యూయల్ సిమ్ పెట్టుకోవచ్చు. మైక్రో SD కార్డ్ సపోర్ట్ అయితే లేదు. అండ్ టాప్లో వచ్చేసరికి 3.5 హెడ్ ఫోన్ జాక్ ఉంది, సెకండరీ మైక్ ఉంది, అండ్ IR బ్లాస్టర్ కనిపిస్తుంది. బ్యాక్ సైడ్ ట్రిపుల్ కెమెరా సెటప్ ఉంది, 64:8:2. అండ్ బాటంలో పోకో బ్రాండింగ్ కనిపిస్తుంది, పోకో 5G అని చెప్పేసి. అండ్ దీని బిల్డ్ క్వాలిటీ గురించి మాట్లాడుకుంటే ఫ్రంట్ మీకు కార్నింగ్ గొరిల్లా గ్లాస్ 5 ప్రొటెక్షన్తో వస్తుంది. బ్యాక్ సైడ్ పాలికార్బోనేట్. అండ్ రైట్ సైడ్ వచ్చేసరికి అల్యూమినియం alloy విత్ ప్లాస్టిక్ ఇంజెక్షన్ మోల్డింగ్ అంటున్నారు. సో ఇది మీకు లైట్ వెయిట్ ఉంది. ఫోన్ అయితే మాత్రం మీకు హెవీ వెయిట్ ఏమి అనిపించట్లేదు. అండ్ ఇంకా మనం దీని డిస్ప్లే గురించి మాట్లాడాలి. డిస్ప్లే అయితే మాత్రం దీనిలో సూపర్, మీకు బెస్ట్ ఆండ్రాయిడ్ డిస్ప్లే అని చెప్పొచ్చు. ఆ ప్రైస్లో చాలా బాగుంది డిస్ప్లే క్వాలిటీ అయితే మాత్రం. ఇది మీకు 10-bit ప్యానల్ కూడా కాదు, 12-bit ప్యానల్ ఇది. ఈ డిస్ప్లేని ముద్దుగా వీళ్ళు ఇన్ఫినిటీ ప్రో డిస్ప్లే అని చెప్పేసి పిలుస్తున్నారు. అండ్ డిస్ప్లే మీకు చాలా తక్కువ బెజల్స్ అయితే ఉన్నాయి. ఈవెన్ బాటంలో కూడా చూడొచ్చు, మీకు కంప్లీట్ డిస్ప్లే అయితే కనిపిస్తుంది. జస్ట్ మీకు బాటం బెజల్ చూస్తే 2.2 mm ఉంది. మీకు మొత్తం డిస్ప్లేనే కనిపిస్తుంది. ఇది మీకు HDR10+ తో వస్తుంది. డాల్బీ విజన్ ఉంది, 12-bit ప్యానల్ అండ్ అడాప్టివ్ HDR తో వస్తుంది. నెట్ఫ్లిక్స్ మీరు HDR లో చూడొచ్చు. అండ్ డాల్బీ విజన్ కంటెంట్ కూడా దీంట్లో చూడొచ్చు. అమెజాన్ ప్రైమ్ మీకు HD లో చూడొచ్చు. డిస్ప్లే మాత్రం ఏల్బెట్ చూపించడానికి అయితే లేదు. ఫస్ట్ మీరు దీన్ని ఆన్ చేసి ఓపెన్ చేయగానే మీకు నచ్చేది దీనిలో డిస్ప్లే. బ్రైట్నెస్ కూడా దీనిలో మీకు 1000 nits ఉంటుంది. డైరెక్ట్ సన్లైట్ లో తీసుకెళ్ళినా కానీ మీకు క్లియర్ కనిపిస్తుంది డిస్ప్లే అయితే. సౌండ్ విషయానికి వస్తే దీనిలో మీకు స్టీరియో స్పీకర్స్ ఉన్నాయి, డాల్బీ అట్మాస్ ఉంది, హైరెస్ ఆడియో ఉంది, 3.5 హెడ్ ఫోన్ జాక్ ఉంది. అండ్ సౌండ్ క్వాలిటీ కూడా గుడ్. ఓవరాల్ గా డిస్ప్లే అండ్ సౌండ్ డిపార్ట్మెంట్ మాత్రం బాగున్నాయి. ఫస్ట్ ఇంప్రెషన్ దీనిలో. అండ్ నెక్స్ట్ దీనిలో పర్ఫార్మెన్స్ గురించి మాట్లాడాలి. ఇది మీకు 7+ Gen 2 ప్రాసెసర్ తో వస్తుంది. ఇదే ఫస్ట్ ఫోన్ అని చెప్పొచ్చు ఇండియాలో మీకు స్నాప్డ్రాగన్ 7+ Gen 2 ప్రాసెసర్ తో వచ్చేది. అండ్ చూస్తే మనకి పేరుకి ఏంటంటే స్నాప్డ్రాగన్ 7 అనగానే మనకి ఇది చాలా తక్కువ అనుకుంటుంటాం. కాకపోతే దీనిలో కోర్స్ కానీ వీళ్ళు యూజ్ చేసిందంతా 8 series 8 Gen 1 ఆ రేంజ్లో అయితే ఉంటుంది. పర్ఫార్మెన్స్ చూస్తే మనం బెంచ్ మార్క్స్ రన్ చేసి చూసినా కానీ ఫస్ట్ ఆశ్చర్యం వేసింది ఈ ఫోన్ పర్ఫార్మెన్స్ చూసి. గేమ్స్ ఇలా ఆడుతున్నప్పుడు ఇది 7 series ప్రాసెసర్ లాగా అనిపించలేదు. సో మళ్ళీ మనం బెంచ్ మార్క్స్ ఇట్లా రన్ చేసి చూస్తే దగ్గర దీని బెంచ్ మార్క్స్ స్కోర్ వచ్చేసరికి 8 Gen 1తో పోటీ పడుతుంది. 8 Gen 1 దీనికి జస్ట్ 5% డిఫరెన్స్ అయితే ఉంటుంది బెంచ్ మార్క్స్ స్కోర్స్లో కూడా. సో మీకు గేమ్ ఏదైనా అండి చాలా బాగా హ్యాండిల్ చేస్తుంది. ఈవెన్ BGMI మీకు అల్ట్రా HD, HDR ఎక్స్ట్రీమ్, స్మూత్ అండ్ ఎక్స్ట్రీమ్, ఓవరాల్ 60 FPS కాకపోతే అన్ని గ్రాఫిక్స్లో ఇది హ్యాండిల్ చేయగలుగుతుంది. అండ్ మీకు కాల్ ఆఫ్ డ్యూటీ 90 FPS హ్యాండిల్ చేస్తుంది. PUBG న్యూ స్టేట్ కూడా 90 FPS హ్యాండిల్ చేస్తుంది. గేమింగ్ పర్ఫార్మెన్స్ అయితే చాలా బాగుంది. జైరోస్కోప్ కూడా చాలా బాగా వర్క్ అవుతుంది. సో గేమ్స్ పరంగా మాత్రం ఇది మిమ్మల్ని డిసప్పాయింట్ అయితే చేయదు. అండ్ కూలింగ్ సిస్టమ్ కూడా దీనిలో మీకు వేపర్ చాంబర్ కూలింగ్ సిస్టమ్ అయితే ఉంటుంది. 3725 mm² మీకు కూలింగ్ ఏరియా. దీనిలో 14 layers గ్రాఫైట్ షీట్ కూడా ఉంటుంది. ఓవరాల్ మీకు గేమ్ ఆడుతున్నప్పుడు మీకు కొద్దిగా వామ్ అనిపిస్తుంది బ్యాక్ సైడ్ హెవీ గేమ్స్ ఆడుతున్నప్పుడు. కాకపోతే గేమ్ లో మాత్రం ఎక్కడ ల్యాక్స్ ఇట్లాంటివి అయితే ఏమి మీరు నోటీస్ చేయరు. చాలా మంచి పర్ఫార్మెన్స్ ఉంది గేమింగ్ అయితే. అండ్ ఇది 5G ప్రాసెసర్, మీకు 5G బ్యాండ్స్ వస్తుంది. 12 5G బ్యాండ్స్ కి సపోర్ట్ చేస్తుంది. ఓవరాల్ గా ప్రాసెసర్ పర్ఫార్మెన్స్ అయితే మాత్రం సూపర్ ఉంది. నెక్స్ట్ కెమెరా విషయానికి వస్తే బ్యాక్ సైడ్ ట్రిపుల్ కెమెరా సెటప్ ఉంది. 64 MP మెయిన్ కెమెరా ఆప్టికల్ ఇమేజ్ స్టెబిలైజేషన్ తో వస్తుంది. 8 MP వైడ్ యాంగిల్ కెమెరా ఉంది, 2 MP మ్యాక్రో కెమెరా ఉంది. ఫ్రంట్ వచ్చేసరికి 16 MP కెమెరాతో వస్తుంది. మెయిన్ కెమెరా పర్ఫార్మెన్స్ చాలా బాగుంది. కలర్స్ అయితే మీకు వైబ్రెంట్ వస్తున్నాయి. అండ్ మీరు ఫోటో తీస్తున్నప్పుడు HDR పర్ఫార్మెన్స్ సూపర్ ఉంది. బ్యాక్గ్రౌండ్ అయితే చూడొచ్చు మీరు. ఈవెన్ స్కైలో డీటెయిల్స్ కూడా నీట్గా కనిపిస్తున్నాయి. అండ్ పోర్ట్రేట్ షాట్స్ కూడా బాగా వస్తున్నాయి. ఈవెన్ లో లైట్ లో కూడా బాగానే పర్ఫార్మ్ చేస్తుంది. లైటింగ్ ఎక్కువ ఉన్నప్పుడు మీకు ఇమేజ్ షార్ప్ అయితే వస్తున్నాయి. అండ్ ఫ్రంట్ కెమెరా విషయానికి 16 MP కెమెరా సేమ్. ఫ్రంట్ కెమెరా కూడా మీకు చాలా
మంచి పర్ఫార్మెన్స్ చేస్తుంది. ఈవెన్ పోర్ట్రేట్ షాట్స్ కూడా బాగా వస్తున్నాయి. లో లైట్ లో కూడా లైటింగ్ ఎక్కువ, ట్యూబ్ లైట్ కండిషన్ అట్లాంటి సిచువేషన్ బాగా పర్ఫార్మ్ చేస్తుంది. మరీ లో లైట్కి వెళ్తే నాయిస్ అయితే ఉంటుంది మీకు. అండ్ ఇంకా కెమెరాలో ఫీచర్స్ గురించి మాట్లాడుకుంటే దీనిలో మీకు స్లో మోషన్ వీడియో వచ్చేసరికి 1080p 240 FPS వరకు రికార్డ్ చేయొచ్చు. మీరు ఒకవేళ రికార్డ్ చేయాలనుకుంటే మంచి క్వాలిటీ వీడియో రికార్డ్ చేయొచ్చు, స్లో మోషన్ వీడియో. అండ్ మెయిన్ వీడియో వచ్చేసరికి 4K 30 FPS వరకు రికార్డ్ చేయొచ్చు. OIS ఉంది కాబట్టి మీకు వీడియో స్టేబుల్గానే ఉంటుంది. ఫ్రంట్ వచ్చేసరికి 1080p 60 FPS వరకు వీడియో రికార్డ్ చేయొచ్చు. ఫ్రంట్ కెమెరా శాంపుల్ ఇక్కడ మీరు చూడొచ్చు. నెక్స్ట్ వ్లాగ్ మోడ్ అయితే ఉంది, అక్కడ నుంచి 30 సెకండ్ క్లిప్స్ ఇట్లాంటి రికార్డ్ చేసుకోవాలనుకుంటే చేసుకోవచ్చు. అండ్ దీనిలో మీకు టిల్ట్ షిఫ్ట్ ఫోటోగ్రఫీ ఉంటుంది. టాప్ బాటమ్ బ్లర్ చేసి మీకు మధ్యలో ఏదైతే ఉందో అది మాత్రం మీరు ఫోకస్లో పెట్టుకోవచ్చు. ఇందులో మీకు 7 ఫిలిం కెమెరా మోడ్స్ అయితే ఉంటాయి. వాటితో ఒకవేళ ఫోటో తీస్తే మీకు ఇలా వస్తాయి, స్క్రీన్ మీద అయితే చూడొచ్చు. ఇట్లా కొన్ని ఫీచర్స్ అయితే ఉన్నాయి కెమెరా పరంగా అయితే మాత్రం. ఓవరాల్ కెమెరా అయితే మాత్రం మెయిన్ కెమెరాస్ అయితే ఇమేజ్ ప్రాసెసింగ్ బాగుంది. మీకు ఇమేజ్ చూడడానికి చాలా కళ్ళకి బాగా కనిపిస్తున్నాయి. అండ్ డైనమిక్ రేంజ్ అంటే HDR పర్ఫార్మెన్స్ కూడా మీకు చాలా బాగుంది. ఓవరాల్ కెమెరా కూడా మీకు ఫస్ట్ ఇంప్రెషన్ అయితే గుడ్ అని చెప్పొచ్చు. అండ్ నెక్స్ట్ దీనిలో మీకు బ్యాటరీ విషయానికి వస్తే మాత్రం 5000 mAh బ్యాటరీ 67W టర్బో ఛార్జింగ్ సపోర్ట్తో వస్తుంది. ఇది 45 minutesలో కంప్లీట్ చెప్పిన ప్రకారం అయితే ఫుల్ ఛార్జ్ చేసేయచ్చు అని చెప్తున్నారు. అండ్ ఈజీగా మీరు ఫుల్ వర్కింగ్ దీన్ని యూస్ చేయొచ్చు. 5000 mAh బ్యాటరీ కాబట్టి మీరు ఎంత హెవీ యూస్ చేసినా, మరీ హెవీ యూజర్ అయితే మాత్రం ఈవినింగ్ ఛార్జింగ్ పెట్టుకోవాలి. మ్యాక్సిమం యూజర్స్కి అయితే మాత్రం మీకు ఫుల్ వర్కింగ్ డే ఈ ఫోన్ అయితే ఈజీగా అయితే వస్తుంది. సెన్సార్ విషయానికి వస్తే దీనిలో మీకు అన్ని సెన్సార్స్ ఉన్నాయి. సెన్సార్స్ కూడా బాగా వర్క్ అవుతున్నాయి. ఫింగర్ ప్రింట్ సెన్సార్ సైడ్ మౌంటెడ్ ఇస్తారు. ఫింగర్ ప్రింట్ సెన్సార్ మీకు ఫాస్ట్ ఉంది, యాక్యురేట్ ఉంది. అండ్ దీనిలో మీకు IR బ్లాస్టర్తో పాటు IP53 వాటర్ అండ్ డస్ట్ రెసిస్టెంట్తో కూడా ఇది మీకు వస్తుంది. దీనిలో మీకు X యాక్సిస్ లీనియర్ మోటార్ కూడా ఉంటుంది. హ్యాప్టిక్ ఫీడ్బ్యాక్ కూడా బాగుంది. సాఫ్ట్వేర్ విషయానికి వస్తే మీకు MIUI 14 మీద రన్ అవుతుంది. Android 13 అవుట్ ఆఫ్ ది బాక్స్ వస్తుంది. 2 years వరకు Android అప్డేట్స్ వస్తాయి. 3 years వరకు Android సెక్యూరిటీ అప్డేట్స్ అయితే వస్తాయి. ఈ ఫోన్ మీకు MIUI మీద రన్ అవుతుంది కాబట్టి మీ కస్టమ్ UI లో ఫీచర్స్ అన్ని మీరు దీనిలో యూస్ చేసుకోవచ్చు. డ్యూయల్ యాప్స్ కానీ, యాప్ లాక్ చేసుకోవడం కానీ, సెకండ్ స్పేస్ కానీ, ఇట్లాంటి ఫీచర్స్ అన్ని దీనిలో అయితే మీకు ఉంటాయి, మిస్ అవ్వవు. అండ్ ఇంకొకటి MIUI డైలర్తో వస్తుంది, మీకు గూగుల్ డైలర్ అయితే కాదు. సో కాల్ రికార్డ్ చేసినప్పుడు అవతల వాళ్ళకైతే వినిపించదు. ఇవన్నీ మీకు UI సంబంధించి ఫీచర్స్ అయితే. ర్యామ్ అండ్ స్టోరేజ్ విషయానికి వస్తే దీనిలో మీకు 2 వేరియంట్స్ ఉంటాయి. 8GB ర్యామ్ 256GB మోడల్, ఇది వచ్చేసరికి 12GB ర్యామ్ 256GB మోడల్. టాప్ మోడల్ రెండు మీకు 256GB స్టోరేజ్తో వస్తుంది. ఎందుకంటే దీనికి SD కార్డ్ లేదు కాబట్టి. మీకు USB OTG ఉంది, అని నుంచి ఎక్స్పాండ్ చేసుకోవచ్చు. ర్యామ్ LPDDR5 ర్యామ్, స్టోరేజ్ UFS 3.1తో వస్తుంది. ఫాస్ట్ ర్యామ్, ఫాస్ట్ స్టోరేజ్. అండ్ దీనిలో మీకు ర్యామ్ ఎక్స్పాన్షన్ కూడా ఉంటుంది. 12GBలో నాకు 7GB వరకు ర్యామ్ ఎక్స్పాన్షన్ కనిపిస్తుంది. అంటే 19GB వరకు నేను ఎక్స్పాండ్ చేసుకోవచ్చు. ప్రైజెస్ అయితే మాత్రం నాకు తెలిసి 30,000 రూపాయల దగ్గర స్టార్ట్ అవ్వచ్చు అనుకుంటున్నాను, విత్ ఆఫర్స్ ఇవన్నీ కలిపి. అన్ని డిపార్ట్మెంట్లు ఇది మీకు బాగుంది. ముఖ్యంగా డిస్ప్లే అయితే మాత్రం సూపర్ ఉంది. ప్రాసెసర్ చాలా బాగుంది. కెమెరాస్ కూడా డీసెంట్ పర్ఫార్మెన్స్ ఉంది. బ్యాటరీ కూడా 5000 mAh బ్యాటరీ. సో 4 పిల్లర్స్ ఏదైతే ఉన్నాయో మొబైల్ కావాల్సినవి అవన్నీ దీనిలో టిక్ మార్క్ ఉన్నాయి. చూద్దాం ప్రైస్ ఎంత పెడతారో. ప్రైస్ డీటెయిల్స్ కింద డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తున్నాం, అక్కడ నుంచి మీరు చెక్ చేయొచ్చు. మీకు ఎలా అనిపించింది ఈ ఫోన్, మీ ఒపీనియన్ కామెంట్ సెక్షన్ చెప్పండి. వీడియోస్ లైక్ బటన్ ప్రెస్ చేసిన మరిన్ని వీడియోస్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని ఫాలో అవుతున్నాను. థ్యాంక్స్ ఫర్ వాచింగ్. బై బై నౌ.